มะเร็งคันไผได้เป็นแล้วน้อยคนเด้อค่ะที่สิเกิดปาฏิหาริย์ รอบนี้ปาฏิหาริย์ก็บ่เกิดกับเฮาคือกัน วันที่ 24 ธันวาที่ผ่านมาเวลาประมาณบ่าย 2 นิดๆ หลังจากรถ 1669 ส่งผู้ป่วยถึงโรงบาล ลมหายใจสุดท้ายก็มาถึงจนได้ หลังจากได้รับสายแจ้งข่าวจากเมียเพิ่น พวกหนูก็ขับรถตามไปโรงบาลอย่างไว การไปครั้งนี้เป็นการรับน้องครั้งสุดท้ายแบบบ่มีลมหายใจ แต่ว่าทุกคนก็เตรียมใจไว้แล้วล่ะค่ะ ว่าจั่งใดมื้อนี้มันก็ต้องมาถึง เพราะว่ามะเร็งคันมาตรวจพ้อระยะสุดท้าย มันบ่มีไผหนีพ้นอยู่แล้ว หัวใจหยุดเต้นตั้งแต่บ่าย 2 ส่วนทางโรงบาลสิให้กลับบ้านก็ 4 โมงแลง ส่วนทางบ้านคนในหมู่บ้านกับญาติพี่น้องก็ได้มาจัดเตรียมสถานที่ท่า พอมาถึงบ้านทุกคนก็ส่งร่างที่ไร้ลมหายใจเข้าบ้านหลังสุดท้าย ชีวิตคนเฮาก็มีแค่นี้ล่ะค่ะพี่น้อง แม่นเฮาสิมีเงินหลายปานใด มีบ้านหลังใหญ่ปานใด สุดท้ายเฮาก็ได้นอนแค่พื้นที่สี่เหลี่ยมพอหลมโตเจ้าของ หลังจากนั้นเฮาก็เป็นแค่ความทรงจำของคนที่เหลืออยู่ เฮาสิเป็นความทรงจำที่ดีหรือบ่ดีของเขา ก็ขึ้นอยู่กับที่เฮาสร้างไว้ตอนยังมีชีวิต เตะมาเตะดิ เตะ ไม่เก็บ ไม่เก็บเลย เตะมาเตะดิ เตะ เตะมาเตะ เตะ เตะ ไม่เก็บเลย เตะ เตะ นี่เตะ เตะ นี่ ไม่เก็บ ไม่เก็บเขากลับ